งานดินเนอร์ตี้ควรจะอบอุ่น แต่จบด้วยความอึดอัด เรื่องเล่าของจอห์นกับแฟนตี้ก่ำลังจะแต่งงานกั๋นเร็วๆ นี้ เขาเลยจัดดินเนอร์น้อยๆ หื้อกับครอบครัวสองฝ่ายปะกั๋นก่อนงานแต๊ เขาจองร้านอาหารไว้แบบก๋างๆ บ่หรู แต่บรรยากาศดี จองไว้ 14 ตี้ แต่พอวันแต๊ ครอบครัวของแฟนจอห์นก็ปาแขกบ่ได้รับเชิญมาเพิ่มแหมสี่คน ก็แค่ว่ามาแอ่วพอดี หวังว่าจะบ่เป๋นหยัง จอห์นได้แต่ยิ้มแฮงๆ แล้วหื้อร้านเสริมโต๊ะหื้อ วุ่นวายนิดหน่อย แต่ก็ผ่านไปได้ อาหารก็โอเค ทุกคนดูแฮปปี้ จ๋นเถิงต๋อนเช็คบิล จากตี้เขาตั้งงบไว้ 650 เหรียญ ก๋ายเป๋น 850 เหรียญ เขาเลยขอหื้อพนักงานแยกบิลแขกตี้มาเพิ่ม แล้วจ่ายเฉพาะตี้เขาวางแผนไว้ ต๋อนจ่ายยังบ่มีใผจ่ม แต่หลังจากนั้นแฟนของเขาก็มาบอกว่า เธอฮู้สึกอาย กั๋วว่าครอบครัวเธอจะกึ๊ดว่าบ่ต้อนฮับ แล้วก็ว่าเขาว่า ป่อยผ่านไปก่อนบ่ได้กา ก่อยมาอู้กั๋นทีหลังก็ได้ แต่จอห์นแค่อยากหื้อเขาลบแผนตี้วางไว้ บ่ได้อยากหื้อใผฮู้สึกบ่ดี แต่ต๋อนนี้ความฮู้สึกอาจเปลี่ยนไป จอห์นแค่สงสัยว่าเขาผิดกา ตี้ขอหื้อคนตี้มาเพิ่มจ่ายส่วนของตั๋วเก่า ใผกึ๊ดเห็นจาใดกับเรื่องนี้ อย่าลืมแชร์กั๋นเน่อเจ้า